আসসালামু আলাইকুম রহমতুল্লাহ। Welcome to Sylheti অনলাইন। দেশে বিদেশে এই মুহূর্তে যারা আছইন আমরার লগে, সবাইরে সিলেটি অনলাইন পক্ষ থাকি অভিনন্দন এবং শুভেচ্ছা। আর আশা রাখি সবাই ভালা আছইন, ভালা থাকতা সব সময় কামনা করি। তো আমি আপনার লগে আছি মোহাম্মদ তারিকুল ইসলাম। তো আপনারা দেখতা পাররা, আমরার শাহ মোস্তফা, ঐতিহ্যবাহী শাহ মোস্তফার 681তম মেলা। আর এই মেলা আমি আছি তারিকুল ইসলাম। তো আপনারা আমার লগে থাকবা আর আমার কথা বুঝা যার কিনা জানাইবা। আর যারাও শরিক অইছইন এই মুহূর্তে আছইন, সবাইরে আমার পক্ষ থাকি অভিনন্দন এবং শুভেচ্ছা জানাইরাম। আর ইনশাল্লাহ লাইভ শেয়ার এবং কমেন্ট করবা, সাথে থাকবা ইনশাল্লাহ। তো আপনারা আসলে মূলত যেহেতু আমরা ঐতিহ্যবাহী একটি মেলা, আর এই মেলা দেখানোর লাগি মূলত আজকে সিলেটি অনলাইনে লাইভ। তো আশা রাখি সব ভালা আছইন। আর দেখলাম এই মুহূর্তে লগে আছইন আমার সম্মানিত প্রিয় ভাই আমির চৌধুরী ভাই, ওয়ালাইকুম আসসালাম ভাই, জাজাকাল্লাহু খাইরান। আর ইনশাল্লাহ যারা আছইন সবাই শেয়ার করবা লাইভটা। তাছাড়া আপনারা দেখবা, এটা আসলে আমরার ঐতিহ্যবাহী একটা মেলা। আর মোটামুটি যেহেতু এই মুহূর্তে corona plus Omicron, ওমিক্রনের কারণে আসলে বিধিনিষেধ আছে 11 দফা। আর তার মধ্যে কিন্তু আমরার মলিদার ঐতিহ্যবাহী মেলাটা মানে অর। তো আমাদের মাননীয় মেয়র সাহেব মূলত একদিনর লাগি অনুমোদন দিছইন। তো ইনশাল্লাহ আপনারা সবাই দেখো আমরার ঐতিহ্যবাহী অনেক জিনিস উঠছে, যেগুলা আসলে কন্টিনিউ সব মেলাত আমরা পাই। তো দেখো ইনশাল্লাহ আপনারা আর লগে থাকবা, আমি ইনশাল্লাহ আপনার লগে আছি কিছু সময়, যেহেতু আমরার মলিদার ঐতিহ্যবাহী মেলা। আর অনেক ভাই প্রবাসে আছইন, আসলে মিস কররা যেহেতু ঐতিহ্যবাহী মেলাটা। তো আপনারা সবার লাগি এটা একটা স্পেশাল উপহার সিলেটি অনলাইনের পক্ষ থাকি। তো অনেক খেলনা উঠছে আসলে, এটা মূলত বাচ্চাইন যারা আছইন তারার মেলাটা মূলত। আর বড় যারা আছইন এরা আসলে আমরাও আই, বাচ্চারাও আয়। আর বেশিরভাগ আসলে মেলাগুলা মূলত বাচ্চা অকলর লাগি, তারা খুব এনজয় করইন। আর যেহেতু শাহ মোস্তফা রহমতুল্লাহ আলাইহি, এটা ইতিহাস ঐতিহ্য আছে, আমরা সবাই জানি। আর আসলে খুব সুন্দর সব জিনিসগুলা উঠছে, আপনারা দেখতা পাররা। আসলে আগামীকালকে মূলত মেলা খুব জমজমাট অইবো। আজকে মানুষের তারপর অনেক সমাগম আছে। তো আগামীকালকে আসলে এই যে রোডটা শাহ মোস্তফা রোড, এই রোডটা আগামীকালকে কিন্তু অফ থাকবো, টোটাল ব্লক অই যাইবো। আর আজকে মোটামুটি চতুর্পাশে মেলা বইছে, মোটামুটি মানুষের সমাগম আছে। তো ইনশাল্লাহ আমার শফি ভাই কালকে, যে ভাই আগামীকালকে আছে ভাই, ইনশাল্লাহ আগামীকালকে মেলা তো শেষ হওয়ার সম্ভাবনা আছে। তো ইনশাল্লাহ আইবা আপনারা যারা সুযোগ আছে। আসলে খুব মজার খানি আসলে উঠছে মেলাত। আপনারা দেখতা পাররা চিংড়ি, খুব ভালা লাগে। যারা এই মুহূর্তে সিলেটি অনলাইনে লগে আছইন সবাই আমার পক্ষ থেকে এবং সিলেটি অনলাইনের পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। ইনশাল্লাহ আপনারা সবাই শেয়ার করবা। আর খুব মজার খানি। আকর্ষণ করছি। বুঝছেন ভাই? আপনারা দয়া করে রাস্তার উপরে কোনো ধরনের দোকান বসাবেন না। রাত 1টার পরে আপনাদেরকে আমাদের কমিটির পক্ষ থেকে বলা হবে, তখন আপনারা রাস্তার উপরে আচার, আসলে এটা আমার মা বোন যারা আছইন, আপনারা তারার লাগি আসলে খুব মজার একটা জিনিস, আচার আসলে খুব বেশি মানে পছন্দ। দেখতে পারা, অনেক ধরনের আচার আছে। রাস্তার উপরে কোনো ধরনের দোকান বসাবেন না। আমি দৃষ্টি আকর্ষণ করছি আমাদের মেলা পরিচালনা আমদাদ হোসেন সানি ভাই, ভাই, এটা আসলে আমাদের মৌলভীবাজার শাহ মোস্তফার মেলা মূলত। শাহ মোস্তফার মাজারর সাইডে বয় ভাই, বুঝছেন নি? আসলে অনেক বড় এরিয়া, তো ইনশাল্লাহ আমি চেষ্টা করবো আপনারারে মোটামুটি সব কিছু দেখাইবার লাগি। তো আপনারা সাথে থাকবেন ইনশাল্লাহ। আর অনেক মানুষের সমাগম অর, আরও অইবো ইনশাল্লাহ। আর খুব ঐতিহ্যবাহী মেলা আমরার। যে ভাই, আচারটা ভাই খুব ভালা আচার, খুব মজার আচার, মানে যারা খাইছইন মোটামুটি সবেউ ভালা লাগছে ইনশাল্লাহ। বাচ্চাইন্তর পুতুল স্টল, আপনারা। এতে দুর্ঘটনা হতে পারে। রাস্তার উপরে কিন্তু গাড়ি যাতায়াত করতেছে। সম্মানিত স্বেচ্ছাসেবক বন্ধুদেরকে দৃষ্টি আকর্ষণ করছি, আপনারা কাউকে রাস্তার উপরে কোনো ধরনের দোকান বসাতে দেবেন না। আমরা ঐতিহ্যবাহী মৌলভীবাজার তামিল কওমি মাদ্রাসা, আপনারা দেখতা পাররা, আমি এই মুহূর্তে মাদ্রাসার সামনে আছি। চশমার দোকান দেখতা পাররা, চশমা উঠছে। যারা লাগবা ইনশাল্লাহ কইবা, পাঠাই দিমু আপনারা সবার লাগি একটা একটা করি। আসসালামু আলাইকুম। ঐতিহ্যবাহী মৌলভীবাজার টাউন কওমি মাদ্রাসা। মাদ্রাসার ভিতরে আসলে সম্ভবত দা, কুড়াল এগুলা রয়েছে, ইনশাল্লাহ। যারা চেষ্টা করবেন, লগে থাকবা। যত যারা আমরা মৌলভীবাজার ঐতিহ্যবাহী টাউন কওমি মাদ্রাসা, যারা সুযোগ হইছে না, তারা দেখলে ইনশাল্লাহ। দেখতে পাচ্ছেন রাস্তার উপরে কিছু দোকানদার ভাই দোকান বসিয়ে দিচ্ছে। আপনারা সবার প্রিয় ক্যাম্পাস। দা, হ্যাঁ, এগুলো আছে। আপনারা যারা লাগবে, ইনশাল্লাহ, আমি দিন দেওয়ার বাগান কালকে ইয়া। দা বই। কাইল থাকবো নি? কাইল থাকবো নি মেলা? আগামীকালকে কটা শেষ হইব মেলা? ও, আগামীকাল সারা রাইত না? ইনশাল্লাহ আগামীকাল সারা রাইত হইব। আমরা সিলেটি অনলাইনে আছি ইনশাল্লাহ, আগামীকাল সারা রাইত থাকবে ইনশাল্লাহ মেলা। তো আপনারা সবাই আইবা। তবে আসলে অনেকের নাম তবে আমি নিজেও জানি না। তো এই আসলে দা আছে, আপনাদের খাওয়া দা আছে, তো বটি আছে, তারপর আপনার আমরা তারপর সুরতা কই সিলেটি ভাষায়, এগুলো আছে, আতাবেরি আছে, তারপর আপনার গাইল আছে, যেগুলো আসলে মশলা বাটা হয়, এগুলো আছে, তারপর আপনার মানে অনেক জিনিসগুলো আছে আর কি। আপনার রুটি বলার ইয়েও আছে, তারপর বেলাইন, হাট বেলাইন কই এগুলো আছে। তো ইনশাল্লাহ আপনারা সবাই নিতে পারবেন। তখন গাইল আছে, আসলে গাইল এখন ধীরে ধীরে কমি যার। আমরা ঐতিহ্যবাহী একটা জিনিস, যেটা আসলে আমরা মানে পিঠা করিয়া খাইতাম নিজেরা কুটিয়া। এখন আসলে এগুলা একটু তথ্য প্রযুক্তির যুগ, যার কারণে এখন আসলে এগুলা আসলে খুব কম দেখা যায়। তখন আসলে দেখতে পারা, এটা আমরা ঐতিহ্যবাহী এই জিনিসগুলো আমরা। ওই দেখুন আরো প্রচুর গাইল উঠছে। এই বছর আসলে মাদ্রাসার ভিতরে যেগুলো দেওয়া ভালো হইছে, কোনো ঝামেলা নাই। না, অন্য বছর আসলে এই জায়গাত হয় না, অন্য জায়গাত হয়। যাই হোক, আপনারা সব ভালো আছেন, আপনারা কি ভালো থাকবা আর লাইভটা শেয়ার করবা, যেহেতু আমরা টাউন কমিটি ক্যাম্পাস। ইনশাল্লাহ ভাই রামদাও চিনতা পারবা, রামদাও আছে। আর তখন ভাই বিশাল বড় বড় দা কিন্তু মাছ কাটার লাগি, আপনার সবজি কাটার লাগি। ইনশাল্লাহ আমরা একটু বাইরে যাইমু, আপনারা লগে থাকবা। জেনারেটর প্রচুর শব্দ। আজকে আমরা ভাই খালি খানি আর খানি, বুঝছেন? এরপরে দেখইন আপনারা এদিকে জুতা উঠছে, জুতার দোকান, তারপর আপনার মোবাইলের ইয়ে আছে, তারপরে সব থেকে কি মিষ্টি পানের দোকান আছে। মিষ্টি পানের দোকান। এই ধরুন আমরা শাহ মোস্তফার মূলত মাজার। আপনাদের এই জন্য বেশি কিন্তু মাইকের আওয়াজ অতটা মিলিয়া। আসলে আগামীকাল মূলত জমজমাট মেলা থাকবো, তো ইনশাল্লাহ চেষ্টা করবো আগামীকাল যদি আই আপনারে মাছরারে আবার দেখাইতাম। আজকে তো মোটামুটি ফ্রি রোড, আগামীকাল কিন্তু আসলে এইরকম ফ্রি থাকতো নায়, মোটামুটি জমজমাট থাকবো মেলা, আগামীকাল সারা রাইত চলবো। তখন আসলে ইনো কাপড়র দোকান বইছে, তো আসলে মোটামুটি ইনো সব জিনিসই বয়, কাপড়, তারপর দেখবা আপনারা ফার্নিচারও কিন্তু প্রতি বছর বয়, জানি না এবছর আছে কিনা নাই, তো ইনশাল্লাহ চেষ্টা করবো তাকে আপনারা দেখাইবার লাগি। কই আছে। ভাই, তা কই কেজি কত বেচরা? কই কেজি? 120 টাকা। এবছর দাম বেশি বাড়ছে না নি? সব বছর দাম বাড়ছে। আসলে গত বছর তো আছিল ভাই 70-80 টাকা আছিল। গত বছর 70 টাকা 80 টাকা আছিল, এবছর অনেক বাড়ছে। চিনির দাম বাড়ছে, তেলের দাম বাড়ছে, আসলে, ময়দার দাম বাড়ছে। আপনারা দেখতে পাররা, গত বছর আসলে 80 টাকা বা 70 টাকা বিকছে, কিন্তু এবছর 120 টাকা, মানে 40 টাকা প্রায় দাম বেশি। আর ওদের কাটা গেছে কত করি? কাটা গজা 120 টাকা। 120, টোটাল 120, ওটা 120, ওটা 120। যাই হোক, ভাই, ওখানে আসলে সব দাম বাড়ছে, ওই এলাকা কি তারাও দাম বাড়াইছইন। তো ঠিক আছে, আপনারা থাকবা ইনশাল্লাহ। আর আমরা সামনে যাইমু। কত আছে? কত আছে? এটা লাভ নাই রে। Loss, loss. ক্রিকেটর ব্যাট, আসলে আমরা বাচ্চারা যারা আছে, আসলে তারা মূলত ওগুলা কিনার লাগি মেলাত আয়, তারা ব্যাট কিনার লাগি মূলত মেলাত আয়। আমরা আসলে ছুটো আছলাম, তো এই যে গাড়িগুলা আসলে অনেক মাঝে আসলে পুরানা স্মৃতিগুলা মনে অই দিব। এই গাড়িগুলা আসলে আমরা অনেক মাঝে চালাইছি। আসলে ছোটবেলা যখন আমরা মেলাত আইতাম, এই গাড়িগুলা কিনার লাগি কিনতাম, খুব মজা অইতো আসলে, খুব এনজয় করতাম। আসলে দেখুন আসলে এই মুহূর্তে কিন্তু মানে এগুলো হচ্ছে যখন দড়ি আছে, আসলে আমরা বাচ্চারা এখন স্মার্ট, আসলে তারা মোবাইলের প্রতি বেশি ঝুঁক, তারপরে কিন্তু গাড়িগুলা কিনা হয়। আসলে ভাই, এটা বেচরা। জি ভাই, ইনশাল্লাহ, ইনশাল্লাহ, আছি। আশা রাখি যদি সমস্যা আপনারা নক করবা। জি ভাই, জুরে মাতরাম। তো দেখতে পারা আপনারা গাড়িগুলা, আবারও আরেকটা দোকান আমরা, যে গাড়ি আসলে প্রস্তুত চলের মূলত। আর আমরা ছোটবেলা আসলে অনেক মানুষ এই গাড়িগুলা কিনছি, কিনে আমরা চালাইছি। এটা আসলে অনেকটা স্মৃতি আমরা সবার। তো লগে থাকবা ইনশাল্লাহ, আমরা দেখার চেষ্টা করমু। আর আসলে এই বছর ভাই খইর দাম বাড়ি গেছে, গত বছর আছিল 80 টাকা, এই বছর 120 টাকা, বুঝছেন নি? আসলে এগুলা, যারা প্রবাসে আছেন বিশেষ করি আসলে আপনারা খুব মিস কররা। তো আসলে এই মেলার আনন্দ আসলে আপনার মাঝে আসলে এইরকম আপনারা পাররা না মিটাইতা। তো ইনশাল্লাহ আপনারা, আমরা চেষ্টা করলাম যে তুলে ধরার লাগি, আপনারা মিস কররা যেহেতু, আর আমরা চেষ্টা করলাম তুলে ধরার লাগি। খালি মিঠা, খালি মিঠা, 1 নম্বর খেজুরের গুড়, আউকা। ভালোটা খাইলো ভাই, আউকা, কসমস। আসলে আগামীকাল জমজমাট অইবো, আজকে তো আসলে এটা জমজমাট নাই, তারপরে মোটামুটি মানুষ আছে মেলাত। আর আমি এদিকে আইছি মূলত, এদিকে আপনার ফার্নিচার সহ ফার্নিচার দোকান বয়, আপনারা দেখতা পারবা ফার্নিচার, ও দেখইন ফার্নিচার দেখা যায় কিন্তু, মানে ফার্নিচার এদিকে রাখা থাকে বেশিরভাগ। আসলে তুলনামূলকভাবে এই বছর আসলে তো ফার্নিচার দোকান বইছে না, কিন্তু গত বছর বা এর আগে কিন্তু মোটামুটি ফার্নিচার দোকান অনেক বেশি বইছে। যেহেতু এখন করোনার সময় বা দেশে লকডাউন চলে একরকম, সরকারের পক্ষ থেকে বিধি নিষেধ দেওয়া হয়েছে, যার কারণে আসলে এত দোকান গত বছর মতো নাই, মোটামুটি কিছু দোকান বইছে আর কি ফার্নিচারর। আপনারা দেখতা পাররা আরো ফার্নিচার দোকান, আসলে প্রচুর ফার্নিচার হচ্ছে মোটামুটি। দিনের বেশিরভাগ পালং দেখা যায়, খাট যেগুলো আমরা কই। পান দেখইন ভাই, মিষ্টি পান, মিষ্টি পান। আসলে তারা মিক্স কররা আপনার লাগি। আসেন ভাই, একটা খাইলে একটা খাওয়া, আসেন ভাই, আসেন। না, আমরা লাইভ কররাম। যাই হোক, পান আসলে অনেক মানুষ ভালা পাইন, বিশেষ করে আমি নিজে ভালা পাই পান, আর মিষ্টি পান তো আসলে অনেক মানুষে ভালা পাইন। তো ভাই পানর দোকান মোটামুটি সুন্দর সাজায় রাখছইন। বুলেট পান ভাই নাই, দেখি সামনে দিয়ে ভাই পাইতাও পারি বুলেট পান। না ভাই, বুলেট ডিম আছে, বুঝছেন? ও দেখুন, বুলেট ডিম। আসলে গত বছর থাকি এই বছর আসলে জমজমাট কম, আর আগামীকালকে ইনশাল্লাহ মোটামুটি জমজমাট অইবো, যেহেতু দোকান দেখানো কম আর কিছু নিষেধ আছে, আসলে তো বেশি দোকান দেখান দেওয়া যাইতো নায়, যার কারণে মূলত একটু কম দেখরা। আমরা খাট আর বেলাইন যারা লাগবে ইনশাল্লাহ নিতে পারবা, কারণ খাট বেলাইন আছে খুব সুন্দর সুন্দর কিন্তু। এ সালাম ভাই, এ সালাম, ও ভাই। টাকা দে, 200 টাকা। সম্মানিত প্রিয় ভিউয়ার্সরা, আমরা এই মুহূর্তে শাহ মোস্তফা মাজারর প্রাঙ্গণে আছি। মূলত শাহ মোস্তফা রোড যেটা হয়, এই রোডর সাইডে মূলত মেলা বইছে। তো মোটামুটি মানুষের সমাগম আছে, খারাপ নায়। আপনারা দেখতা পাররা মানুষ কিন্তু আইরা যাইরা, অনেক মানুষ। আর অনেক খানির আইটেম, অনেক জিনিস কিন্তু মেলাত বইছে। আর ইনশাল্লাহ আগামীকালকে সবাই আইবা, সবার দাওয়াত রইল সিলেটি অনলাইনর পক্ষ থাকি। তা দেখে দেখুন আপনারা জেন্টসর লাগি কিছু কাপড় উঠছে, জেন্টস। কি ভাই, ঘুমে আছেন? মানুষ নাই? হ্যাঁ? ঘুমা, ঘুমা, ঘুমা। আইবো ইনশাল্লাহ আগামী ভাই। আগামী ভাই শুরু হইব ইনশাল্লাহ। বাড়ি কোথায়? ঢাকা মুন্সিগঞ্জ। হ্যাঁ, ঢাকা ভাইয়া, হ্যাঁ? ঠিক আছে। না ভাই, সিলেটি ফুরি নাই। কিন্তু আসলে বইছে না কোনো, দেখি ভাই, থাকলে ইনশাল্লাহ দেখাইমু। ইনশাল্লাহ, ইনশাল্লাহ। ইনশাল্লাহ ভাই, আপনারা দেখালেই মূলত আজকে লাইভটা করা। ইনশাল্লাহ সবাই দেখবা, আছি ইনশাল্লাহ আপনার লগে। দেখার চেষ্টা করবো যতবার পারা যায়। না ভাই, ইনশাল্লাহ, ইনশাল্লাহ ভাই। খাইমু ভাই, আগে লাইভ করিলাই ভাই, ইনশাল্লাহ লাইভ করার পরে অবশ্যই খাইমু। ভালা আছো নি? আর দেখুন বড়ই, আপেল, মালটা, যেগুলো আমরা কই, মালটা আছে, আপেল আছে, বড়ই আছে। আপনার কেউ বেলুন লাগলে ইনশাল্লাহ নিতে পারবা। ইনশাল্লাহ ভাই, চেষ্টা করবো ইনশাল্লাহ, আপনার লগে থাকবা। ভাই, শুক্রিয়া ভাই, জাজাকাল্লাহ। আসলে ভাবি তো ভাই নাই ইনশাল্লাহ, তা থাকলে ইনশাল্লাহ ভাই অবশ্যই কিনতাম। তো ইনশাল্লাহ আগামীতে কিনবো ভাই, দোয়া রাখবা। জম্পেশ অইলো খেলার, খেলনাও আছে বাচ্চা যারা আছে তারার লাগি, আর ব্যাটও আছে, বলও আছে। আসলে মেলা মূলত, আগে কইছি, বাচ্চা যারা তারার লাগি মূলত আকর্ষণ মেলাটা, আর বড়রার লাগি আসলে তো আকর্ষণ নায় মূলত, তারা বাচ্চা তারার লাগি। আমরা এই মুহূর্তে শাহ মোস্তফা দরগা সাইডে আছি। তো ইনশাল্লাহ আরও কিছু দেখার চেষ্টা করমু। ভাই, ডাকাডাকি মূলত আপনার মাজারর ভিতরে অর, ইনশাল্লাহ আমি যাইরাম ওদিকে, আপনারা লগে থাকবা ইনশাল্লাহ। শাহ মোস্তফা রহমতুল্লাহ ঐতিহ্যবাহী মাজার আসলে আপনারা দেখছেন না দীর্ঘদিন। জি ভাই, ইনশাল্লাহ, ইনশাল্লাহ। জাস্ট খালি আপনারা যেহেতু কইছেন, ও তার আশপাশ দেখি ইনশাল্লাহ আবার আমরা ব্যাক করি দিমু মেলার দিকে। জি ভাই, ইনশাল্লাহ, ইনশাল্লাহ। আসলে এদিকে গরু কাটা অর, তো আসলে এদিকে আর ঢুকরাম না, তো গরু কাটা অর ভিতরে, যার কারণে এদিকে আর না ঢুকে বলা, ইনশাল্লাহ। তুমি আসমানে থাকো প্রভু, আমি জমিনে, তবু তোমারি প্রেম জমে হৃদয় গহীনে। তুমি আসমানে থাকো প্রভু, আমি জমিনে, তবু তোমারি প্রেম জমে হৃদয় গহীনে। আমি তোমারি গোলাম গো, অন্য কারো না। আমি তোমারি গোলাম গো, অন্য কারো না। আলিমুল গাইব তুমি, মালিক রাব্বানা। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। তোমারি রহম ছাড়া বাঁচা বড় দায়, প্রতিদিনে প্রতিক্ষণে জড়িয়ে রাখো গো আমায়। তোমারি রহম ছাড়া বাঁচা বড় দায়, প্রতিদিনে প্রতিক্ষণে জড়িয়ে রাখো গো আমায়। কত শত ভুল মাফ করে দাও, কত শত ভুল মাফ করে দাও, জানা কি অজানা। আমি তোমারি গোলাম গো, অন্য কারো না। আলিমুল গাইব তুমি, মালিক রাব্বানা। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। কঠিন বিচারের দিনে থেকো গো পাশে, পাপের ভারে নুয়ে গেছি, মন তাই কেঁদে মরে। কঠিন বিচারের দিনে থেকো গো পাশে, পাপের ভারে নুয়ে গেছি, মন তাই কেঁদে মরে। জান্নাতি ফুল দিও গো আমায়, জান্নাতি ফুল দিও গো আমায়, আগুনে ফেলে দিও না। আমি তোমারই গোলাম গো, অন্য কারো না। আলিমুল গাইব তুমি, মালিক রাব্বানা। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। তুমি আসমানে থাকো প্রভু, আমি জমিনে, তবু তোমারই প্রেম জমে হৃদয় গহীনে। আমি তোমারই গোলাম গো, অন্য কারো না। আলিমুল গাইব তুমি, মালিক রাব্বানা। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। জাজাকাল্লাহু খাইরান সবাইন্তরে। আসলে মেলা চলের, যার মধ্যে আসলে মাইকের আওয়াজ, মানুষের সমাগম, সবটা মিলে আসলে সঙ্গীত শোনা অনেক কঠিন। তারপর চেষ্টা করলাম, আসলে ভুল ত্রুটি ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সবাই মোবারকবাদ এবং অভিনন্দন। আর আপনারা লগে আছইন সবাই, আমার পক্ষ থেকে এবং সিলেটি অনলাইনের পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। ইনশাল্লাহ সময় সুযোগ করে ইনশাল্লাহ একদিন আপনাদেরকে সবাই লাইভে সঙ্গীত, দোয়া করবো ইনশাল্লাহ। ইনশাল্লাহ, ইনশাল্লাহ লাইভ করবো ইনশাল্লাহ শীঘ্রই, ইসলামী সঙ্গীত গজল নিয়া। তো ইনশাল্লাহ আপনারা শুনতে পারবা। তো আসলে মানুষের সমাগম আর সবটা মিলে আসলে সাউন্ড ঠিক মতো যায় না। এইটা কি? আসলে পান বইছে, চমৎকার পান। ইনশাল্লাহ, ইনশাল্লাহ ভাই, নেক্সট টাইম অইবো ভাই। যেহেতু মেলাত আছি, আর আপনারা দেখাই, আর ইনশাল্লাহ আমি শীঘ্রই লাইভ করবো ইসলামী সঙ্গীতর, আপনারা অবশ্যই সবাই শুনতে পারবা। তো সবাই আমার লাগি দোয়া করবা। আর যেহেতু আমরার ঐতিহ্যবাহী মেলা চলে, আমার মৌলভীবাজার ভাইয়াইন যারা আছইন আর বা আশপাশ, ইনশাল্লাহ আপনারা চেষ্টা করবা যে আমরার ঐতিহ্যবাহী মেলাত আওয়ার লাগি, আপনারা ইয়া ঘুরিয়া যাইবা। যেহেতু আসলে বিনোদন দরকার আছে, আর ইসলাম এটা অনুমোদন দিছে, আসলে আপনে জায়েজ বা হালাল বিনোদনগুলো আপনে করতা পারবা, এটা কিন্তু ইসলামে কিন্তু জায়েজ আছে। হারামগুলো অবশ্যই আমরা বয়কট করতে অইবো। আর চেষ্টা করতাম আমরা সব সময় যে হালাল জিনিসগুলোর সাথে আমরা সম্পৃক্ত অইতাম, হারাম জিনিস থেকে আমরা বেঁচে থাকতাম। যে আসলে ক্রিকেট ব্যাটগুলো আছে, কেউ চাইলে ইনশাল্লাহ নিতে পারবা। জি ভাই, পান ভাই খুব সুন্দর, মাশাআল্লাহ, চমৎকার পান। আর ব্যাট আছে। ইনশাল্লাহ আগামীকাল যদি জমজমাট থাকবে এমন সময় আসলে আগামীকাল লাইভ করা কঠিন ব্যাপার অই যিবো। মানে আজকে তো রোড ফ্রি, যার কারণে মোটামুটি মানুষ তো কম, আর সব দেখতে পারলাম। আসলে মোটামুটি আপনারারে আমি টোটাল মেলা দেখাইলিছি একরকম। প্রায় শেষ, আমরা কাছাকাছি আইছি শেষ পর্যায়ে। পাইবা, পাইবা ইনশাল্লাহ। আপনারা তো এই লাইভের মাধ্যমে মানুষ আইবা, আইয়া কালকে কিনা নিবা। বুঝছইন নি ভাই? এটা আমরা প্রায় লাখ লাখ মানষে ভিডিও দেখবো, বুঝছইন আপনারা? সিলেটি অনলাইন। চাচার বাড়ি কোন জায়গাত? শ্রীমঙ্গল নি? আপনারা মৌলভীবাজার মানুষ। এটা কত বেচরা আজকে? সব 120 টাকা। হ্যাঁ, ওটা 150, 200, সিলেট 400 টাকা। এবছর তো প্রচুর দাম বাড়ছে সপ্তাহ। চিনির দাম বাড়ায়, হ্যাঁ? হ্যাঁ, চিনির দাম বাড়ায়, সব দাম বাড়ি গেছে। এটা এগুলা কত করে বেচেন এবার? এটা 120 টাকা, এটা 150 টাকা, এটা 140 টাকা, এটা 100 টাকা। ঠিক আছে, ইনশাল্লাহ, আপনারা দেখতা পাররা, যারা আগামীকালকে আপনার দাম হলে বেশ কঠিন হইতো না, বুঝতে পারবা কোনটা দাম কত। তুমি বাইরে লইবে। ও, বাইরে পুরা বাইরে হইল তো আজকে। ভাই, ইটা সিরা করে কত বেচরা বাবা হিসাব? 100 টেকা নি? হ্যাঁ। 100 টেকা সিরার করে কেজি। আর কম নাই নি বা? ইয়া, ওলা দাম বাড়ছে নি? ভাই, মেলাত আসলে সব কিছু আছে। আপনার খেলনা, যত যারা কই আছে, সব কই পাইবা, খেলনা পাইবা। তারপর আপনার খানিবা চটপটি পাইবা, বুলেট পান নাই অবশ্য, মিষ্টি পান আছে। তারপর আপনারা চিংড়ি ফ্রাই পাইবা, অনেক কিছু পাইবা। আমরা খানিও আছে, মানে ভাত তরকারির ব্যবস্থা আছে ইনশাল্লাহ। কেউ রাইত আপনারা চাইলে ডিনার করতে পারবা। আর বাচ্চাদের খেলনা আসলে বেশি আকর্ষণীয়। আসলে সামনে খেলা চলে, তা আসলে ইনো বাজনা চলে, যার কারণে আমি যাইরাম না। মানে গান বাজনা চলে, যেদিকে গান বাজনা আমরা ওদিকে আছি আর কি। মেলাটা বুঝরা আসলে অনেক কঠিন একটা ব্যাপার। দোকানদার ভাইদের প্রতি বারবার দৃষ্টি আকর্ষণ করে বলতেছি, আপনারা এখন কারোর সাথে কোনো প্রকার টাকা পয়সার লেনদেন করবেন না। আমাদের মেলার অফিস ব্যতীত কারো কাছে কোনো প্রকার টাকা পয়সার লেনদেন করবেন না। বাইরে যদি কারোর সাথে টাকা পয়সার লেনদেন করে প্রতারিত হন, তাহলে মেলা পরিচালনা কমিটি দায়ী থাকবে না। বাচ্চাদের ফুতুল আপনারা দেখবা ইনশাল্লাহ। আর বেশি সময় থাকতাম নায়, আসলে রাইত পাক অই গেছে, বাড়িত যাইতে অইবো, আসলে তারপরে সকালে উঠা লাগে তো নামাজ, আর সবটা মিলে আসলে, যাই হোক, ইনশাল্লাহ অল্প কিছুক্ষণের মধ্যে লাইভ শেষ করি লইমু। আপনারা দেখাইলে ইনশাল্লাহ ফুতুল আছে। এটা হচ্ছে শাহ মোস্তফা, মৌলভীবাজার শাহ মোস্তফা ঐতিহ্যবাহী মেলা। তো এটা আসলে প্রতি বছর হয়, এই বছর আসলে গত বছর বা এর আগের তুলনায় অনেক কম, যেহেতু ওমিক্রন আর করোনা ভাইরাসের কারণে মূলত দেশে লকডাউন চলের, যার কারণে আসলে এর মধ্যেও কিন্তু মেলা হইছে, এটা আমরা মাননীয় মেয়র সাহেবের কারণে। হ্যাঁ, জি, জি, সব কিছু আছে, সব কিছু আছে, কোনো সমস্যা নাই। যেমন ইছা দুল্লি আছে, হ্যাঁ, আপনাদের এটা মানে জিতা ইছা। ভাই, এটা জিতা ইছা নি? না মরা ইছা? চিংড়ি? এটা মানে খাসা নি, খাসা? ও, খাসা ইছা দেখতে পারেন আপনারা। এটা লড়ে কিন্তু, মানে প্রাণ আইছে এই মুহূর্তে। ও ভাই, এ মাছটা চায়না না বাংলাদেশে? বাংলা নি, চায়না নি? মাছ অনো ভাই ইঞ্জেকশন দিয়া পানি নি ভাই, মাছ বড় অইলে, হ্যাঁ? খবর দিল না? চিংড়ি আছে ইনশাল্লাহ, আগামীকালকে আপনারা আইবা, দাওয়াত রইল। যারা যারা ইচ্ছা আছে ইনশাল্লাহ আইবা। এখনো জিতা চিংড়ি আছে, লড়ে কিন্তু ভাই এখনো। তো ধন্যবাদ সবাই এই মুহূর্তে যারাও আছেন সিলেটি অনলাইনের লগে, আর ইনশাল্লাহ সবাই লগে থাকবা, আর বিশেষ করে লাইভটা শেয়ার করবা এবং শেয়ার করে সবাই দেখার চেষ্টা করবা, যেহেতু আমরা মৌলভীবাজারের ঐতিহ্যবাহী একটা প্রাণের মেলা, আর মৌলভীবাজারবাসী আসলে সত্যি অনেক এনজয় করে এই মেলাত আইয়া, বা সব সময় আওয়ার সবাই চেষ্টা করে, যেহেতু মানে মৌলভীবাজার মেলাটা অত গুরুত্বপূর্ণ একটা মেলা বা মানুষের কাছে এত প্রিয় একটা মেলা যে আমাদের এলাকার দেখা যায় যে অনেক মানুষ কিন্তু এক বছর আগে প্রিপারেশন নেয় মূলত এই মেলাটার লাগি। তো যেহেতু করোনা ওমিক্রনের কারণে আসলে তো বড় বা বিশাল পরিসর না, তারপরে কিন্তু মোটামুটি আলহামদুলিল্লাহ চলের। গজল ভাই ইনশাল্লাহ অইব, ইনশাল্লাহ লাইভ কোনো একদিন শীঘ্রই ইনশাল্লাহ গজল লাইভ অইব ইনশাল্লাহ। যতক্ষণ মানুষের সমাগম আর সবটা মিলিয়া একলা আছি, ওই হিসাবে ইনশাল্লাহ, ইনশাল্লাহ নেক্সট টাইম অইব। স্বেচ্ছাসেবক ভাইদের প্রতি দৃষ্টি আকর্ষণ করছি। স্বেচ্ছাসেবক ভাইদের প্রতি দৃষ্টি আকর্ষণ করছি। অফিসের অর্ডার ব্যতীত, নির্দেশ ব্যতীত দাও ভাই, অকলতা দিলাইছো। কই, পান খাইরা, গান গাইরা, হ্যাঁ? বের হবে না। কইও দিছো, আমরা সুন্দর হইছে। ভাই, বাড়ি কোন জায়গা? ভাসমান গাড়ি বিক্রেতা বাইরে বের হবে না। বাড়ি কোন জায়গা ভাই? শায়েস্তাগঞ্জ নি বা? হবিগঞ্জ, শায়েস্তাগঞ্জ। দেখ, আপনারা শায়েস্তাগঞ্জি মানুষ আছইন, যারা হবিগঞ্জি মানুষ আছইন, আপনারা দেখতা পাররা। আপনারা শায়েস্তাগঞ্জি মানুষ আছইন ইনশাল্লাহ। দেখতা পাররা। শুক্রিয়া ফয়সল ভাই, তো ইনশাল্লাহ ভাই দোয়া করবা, আর ইনশাল্লাহ আপনারে, আপনার সবরে ইনশাল্লাহ শুনাইমু একদিন রিসেন্টলি। তো যেহেতু রাইত বাক্কা অই যার, আর সবটা মিলিয়া মেলার সব দিক আপনারে দেখাইলিছি আপনারে। এখন আমরা মানে বাড়ি বাড়ি দিয়া আর কি। জি ভাই, শুক্রিয়া ভাই, শুক্রিয়া ভাই, ফয়সল ভাই, জাজাকাল্লাহ খাইরান, আর ইনশাল্লাহ ভাই দোয়া করবা, অবশ্যই আপনারে শুনাইমু ভাই। যাই হোক, আপনার চটপটি যারার খুব আগ্রহ আছে, ইচ্ছা আছে, ইনশাল্লাহ আপনারা ইনো বইয়া খাইতে পারবা, সুন্দর পরিবেশ আছে, চটপটি খাইতে পারবা ফ্যামিলি লইয়া। ইনশাআল্লাহ তাআলা ভাই, আমরার লাগি দোয়া করবা, ইনশাআল্লাহ আপনারা সবার লাগি দোয়া তো অবশ্যই আছে। আমরা দেখিলাম ইনো মোটামুটি নৌকার খেলা চলে, তো ইনো যেহেতু বাজনাও আছে, তো আপনারা কত দেখে লোক ইনশাআল্লাহ। কত নৌকা চড়া হয়। বাজনা চড়া হয়, তো বাজনা অফ, তো আপনারা একটু দেখাইলাম। সালাম আলাইকুম মাসুম ভাই। সালাম আলাইকুম। মাসুম ভাই, ভালা নি? ভালা আছি। জি, আলহামদুলিল্লাহ। না, সিলেট অনলাইন লাইভ আছি, আপনারা দেখাই লাইতে, হ্যাঁ? জি, জি। কিতা খবর আপনার? সব ভালা আছে? ভাবি লইছেন, একলা আইছন? ইয়ে কিতা ভাই, ভাবি লই, আপনার তো ভাবি আছন। সিলেট অনলাইন লাইভ তো আপনারা সবাই দেখতে চাইরা। দোয়া করবা দিন, আমি এখন। ওকে ভাই, ওকে, আসসালামু আলাইকুম। ভাই, এই মেলাটা আসলে শাহ মোস্তফার মেলা, ঐতিহ্যবাহী শাহ মোস্তফার মেলাটাও। তো আপনারা সবাই সাথে দেখতে পাররা। আর আসলে আমরা শেষ পর্যায়ে আইছি মেলার, আমরা যেদিকে ঢুকছিলাম আমি ওইদিকে আবার বাইরে দিমু। মোটামুটি আপনারারে চেষ্টা করছি টোটাল মেলাটা ঘুরে দেখাইবার লাগি। তো ইনশাল্লাহ আগামীকালকে আইবা, যারা সুযোগ আছে, দেখবা, এনজয় করবা। আর সবাই ভালা থাকবা, আমার লাগি দোয়া করবা ইনশাল্লাহ। আজকের মতো লাইভ শেষ করি লিমু। আর যারা এই মুহূর্তে লগে আছন বা শেয়ার করছন ভিডিওটা সিলেটি অনলাইনর, আপনারা সবার প্রতি দোয়া এবং শুভকামনা রইল। আর দোয়া করি আল্লাহ রাব্বুল আলামিন সবার দীর্ঘ হায়াত দিতা এবং সবাই আল্লাহ সুস্থ রাখতা, ভালা রাখতা। যেহেতু এখন করোনা এবং ওমিক্রন, আমরা সবাই চেষ্টা করতাম স্বাস্থ্যবিধি মানতাম, মাইন্না আমরা। না ভাই, মাসুম আমার ভাবি ভাই, মানে মাসুম ভাই ভাবি আর কি, আমারও ভাবি, মাসুম ভাই ওয়াইফ মানে আমার ভাবি। যাই হোক, ভাইর সঙ্গে ধন্যবাদ। আর সবাই ভালা নি? যাই হোক, সবাই ধন্যবাদ, জাজাকাল্লাহ খাইরান, আর শুক্রিয়া। আর আল্লাহ রাব্বুল আলামিন সবাই ভালা রাখতা, সুস্বাস্থ্য দিতা এবং সবার উজ্জ্বল ভবিষ্যৎ কামনা করলাম। আর আজকের মতো ইনশাল্লাহ লাইভটা এখন এন্ড করে লিমু। তো সবাই মালিক দোয়া করবা। আমরা এই যে সমস্ত মেলা চলে, ইনশাল্লাহ আগামী রবিবার আছে আইবা। তো সব ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। জাযাকাল্লাহু খাইরান। আল্লাহ হাফেজ। আসসালামু আলাইকুম।